한문이 보약 시간입니다. 오늘의 한문은 선리자수덕입니다. 조월선 아전리 사람자 심을수 덕덕, 즉 좋은 공무원은 덕을 심는다라는 말입니다. 이 말은 중국 춘추시대 말기에 법가 사상을 집대성한 한비가 저술한 책인 한비자에 등장하는 말인데요. 여기서 선리자는 좋은 공무원, 훌륭한 관리라는 뜻이고요. 수덕이란 내가 하기 싫은 것은 남에게 베풀지 않는 덕을 심는다라는 뜻이지요. 다시 말해서 좋은 공무원은 백성들이 싫어하는 것을 베풀지 않고 백성들의 고충을 들어주는 공덕을 베푼다라는 말이라 하겠습니다.